హాయ్, వెల్కమ్ టు మయూరి ఫ్రమ్ జ్యోతి ఛానల్. ఇవాళ నేను ఫిష్ ఫ్రై చేయడానికి వచ్చేసాను. ఓకే ఫ్రెండ్స్, ఈ వీడియో కానీ మీకు నచ్చుంటే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి, పక్కనున్న బెల్ బటన్ నొక్కండి, మీ కామెంట్స్ పెట్టండి. ఓకే ఫ్రెండ్స్, ఈ ఫిష్ ఫ్రైకి ఏమేం కావాలో చెప్తాను. వీడియోలోకి వెళ్ళిపోదామా ఫ్రెండ్స్? ఓకే, ఫిష్ ఫ్రైకి కావలసినవి చెప్తున్నాను. ఉప్పు తగినంత, కారం 2 స్పూన్లు, అల్లం వెల్లుల్లిపాయ 1½ స్పూన్, పసుపు 1/2 స్పూన్, గరం మసాలా 1 స్పూన్, చిల్లీ పేస్ట్ 1 స్పూన్, మిరియాల పొడి 1/2 స్పూన్, కొంచెం కొత్తిమీర, కొంచెం జస్ట్ లైట్గా ఇంత టేస్ట్ సాల్ట్. ముందు ఇవన్నీ కలిపేసుకుని అరగంట ఉంచుకోవాలి. ముక్కల్ని శుభ్రంగా కడిగేసి ఒక 10 నిమిషాలు ఉంచాను. అస్సలు వాటర్ లేకుండా చూసుకోవాలి. ఓ ప్లేట్లో వేసేసుకుంటున్నాను అన్నీని. అల్లం వెల్లుల్లి పేస్టు, చిల్లీ పేస్టు, బాగా కలిపేసుకుని ఇప్పుడు ఇది మిశ్రమం అంతా ముక్కలకే పట్టించేసుకోవాలి. ఒక అరగంట సేపు ఇటుకి ఇలా పట్టించేసి చక్కగాను మూత పెట్టేసుకోవాలండి. ఇలాగ అన్నిటికీ ముక్కలకి ముందు వెనక 2 పక్కలా పెట్టేసుకోవాలండి. ఈ గుజ్జంతా ఇటుకి ఇలా పెట్టేసుకుని దీని మీద మూతెట్టి ఒక అరగంట ఉంచేయాలండి. ఒక అరగంట ఖచ్చితంగా ఉంచేయాలి. అప్పుడు ఫ్రై చేసుకోవాలండి. అరగంట అయిపోయింది. చక్కగా ఈ ముక్కలో ఒక అరగంట సేపు పెట్టాను కదా, బాగా ఉప్పు కారం అన్నీ లాక్కుంటాయి మాట అండి. వెలిగించుకుని నేను మూకుడు కూడా పెట్టేసుకున్నాను. సిమ్లోనే ఉంచుకోవాలండి, మరి హైలో పెట్టేసుకోకుండా. అలా సిమ్లోనే ఏగాలి, నెమ్మదిగా తిరగేసుకోవాలండి. 1 నిమిషం ఆగి తిరగేసుకుందాం. చక్కగా ఇలా తిరగేసేసుకోవాలి. తిరగబడు. సిమ్లోనే అలా చక్కగా వేయాలి. మంచి స్మెల్ వస్తుందండి. ఫిష్ కంటూ కూడా ఒక రకమైన మసాలా ఉంటుంది, అది చాలా బాగుంటుందండి. ఒకరోజు మీకు అది చేసి చూపిస్తాను. అస్సలు మాడకూడదండి. అలా సిమ్లోనూ కాదు, హైలోనూ కాదు అన్నట్టు ఉంచుకోవాలండి. మూత పెట్టకూడదు, ఇలాగే నెమ్మదిగా మగ్గాలండి. అలాగే ఈ పీసులన్నీ వేయించుకోవాలి. ఫిష్ ఫ్రై 4-5 రకాల కింద చేసుకోవచ్చండి. నేను ఎక్కువగా ఇలాగే చేస్తాను అన్నమాట అండి. నెక్స్ట్ టైం ఇంకో మోడల్లో చూపిస్తాను. మోడల్ కాదు, ఇంకో రకంగా చూపిస్తానండి. ఓకే, అలా నెమ్మదిగా తిరగేసుకోవాలి. ఇవి రెడీ అయిపోయినాయి. ఓ ప్లేట్లో తీసేసుకుందాం. చక్కగా అలా ఓ ప్లేట్లో పెట్టేసుకుందాం. పకోడీల కింద దేవేసుకుంటే ఇంకా బాగుంటుంది. కాకపోతే మనకు ఆయిల్ వేస్ట్ అవుద్ది అన్నమాట అండి. ఓకే, మిగతా పీసులు కూడా వేసేసుకుందామండి.
ఓకే, ఇలాగ అన్నీ చేసేసుకుందామండి. లో ఫ్లేమ్లోనే చేసుకోవాలి, సిమ్లోనే ఉండాలండి. చూసారా, ఇలా మొత్తం చేసేసుకున్నాను. ఫైనల్గా అయిపోయినాయి అంతాను. ఇప్పుడు ముందు చేసుకున్న ముక్కలు కూడా ఈ మూకుట్లో వేసేసుకుంటాను ఒకసారి. ఓకే, ఇలా వేసాను కదండి. ఈ ప్లేట్లో కూడా తీసి దీంట్లో వేసాను. ఫైనల్గా ఒక్కసారి కొత్తిమీర వేసేస్తున్నానండి. ఓకే, ఫిష్ ఫ్రై రెడీ. ఆ వేడికి ఈ కొత్తిమీర స్మెల్లో టచ్ అయ్యి చాలా బాగుంటుంది. ఓకే అండి, ఇలా మీరు కూడా చేస్తారని ట్రై అనుకుంటున్నాను. మీరు కూడా ట్రై చేయండి. ఓకే, ఈ వీడియో కానీ మీకు నచ్చుంటే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కనున్న బెల్ బటన్ నొక్కండి. ఓకే ఫ్రెండ్స్, బాయ్ టు యువర్ మయూరి.